సమాజం ఎంతో విచిత్రమైనది. ఓడిన వారిని చులకనగా చూస్తుంది. విజయం సాధించిన వారిపై అసూయ పడుతుంది. నిజమైన బలవంతులు ఎవరినీ తొక్కాలని చూడరు, అలాగే ఎవరి చేత తొక్కింపబడరు. ఇది కూడా ఎంతో విచిత్రమైనది. కొందరు జీవిస్తూ కూడా బ్రతకలేరు, అదే మరికొందరు మరణించినా కూడా అమరులుగా నిలిచిపోతారు. ఎప్పుడు కూడా మర్యాద మనిషిని బట్టి కాదు, అవసరాన్ని బట్టి వస్తుంది. అవసరం ఎప్పుడు తీరిపోతుందో మర్యాద కూడా పోతుంది. ఒక నిజమైన స్నేహితుడు మనలో మంచినే కాదు, చెడుని కూడా ప్రశ్నిస్తాడు. అదే స్నేహం ముసుగులో మోసం చేసేవాడు పైకి ప్రేమగా మాట్లాడుతూ మనల్నే ముంచేస్తాడు. జీవితంలో ఎదగడానికి ఎల్లప్పుడూ డబ్బుని జేబులో పెట్టుకోవాలి, కానీ ఆలోచనల్లో కాదు. ఎప్పటి వరకు నీ దగ్గర డబ్బు ఉందో అప్పటి వరకే నీకు ఈ సమాజంలో విలువ. తరువాత ఏం మిగలదు, అంతా ఫసక్. ప్రతి స్నేహం వెనుక చిటికెడంత అయినా స్వార్థం ఉంటుంది. స్వార్థం లేని స్నేహం అంటూ ఉండదు. ప్రపంచంలో 90% మంది కలలుగానే మిగిలిపోతూ ఉన్నాయి. కారణం భయం. చుట్టూ ఉన్నవారు ఏమనుకుంటారో అనే భయం. ఆ జన్మ శత్రువులు కూడా కలిసిపోవడానికి ఒక్క క్షణం చాలు. వాళ్లకు అవసరం ఉంటే ఇలా మారిపోయాయి నేటి బంధాలు. నీ గెలుపు గురించి నీ తల్లిదండ్రుల ముందు గర్వించకు, ఎందుకంటే వారు జీవితంలో ఓడిపోయి మరీ నిన్ను గెలిపించారు కాబట్టి. ఒకవేళ జీవితంలో ఉత్తమ వ్యక్తి కావాలి అంటే ఎక్కువగా మనం అనే శబ్దాన్ని, తరువాత మేము అనే శబ్దాన్ని, ఆ తరువాత నేను అనే శబ్దాన్ని వాడాలి. ప్రపంచంలో 2 అసంభవమైన పనులు. 1 తల్లి ప్రేమను అంచనా వేయడం, 2 తండ్రి శ్రమను గుర్తించడం. ఒకవేళ ఎదుటి వ్యక్తి మీకు కోపం తెప్పించగలిగాడంటే అతని చేతిలో మీరు ఓ తోలుబొమ్మ లాంటి వారన్నమాట. నువ్వు అనుకున్నది సాధించడానికి మాట మొదటి అస్త్రమైతే మౌనం ఆఖరి ఆయుధమని తెలిసి మసలుకోవాలి. 10 మందిలో ఉండటం గొప్ప కాదు, ఎంతమందితో కలిసిపోయామనేదే ముఖ్యం. అందరి మధ్య ఉంటూ అవసరాలకే మనుషులు అనుకునేలా ప్రవర్తిస్తే నీ వెంట నీడ కూడా రాదు ఒక రోజుకి. మానసిక పరిపక్వత ఏళ్ల తరబడి కాలము గడిస్తే రాదు, ఎదురు దెబ్బలు తగిలితే వస్తుంది. మిత్రమా, ఈ లోకంలో ప్రతి ఒక్కరికి అత్యంత ప్రధానమైనది తమ యొక్క జీవితం. జీవితంలో అన్నీ సవ్యంగా సాగాలనే అనుకుంటారు, మరి ఎందుకు సాగడం లేదు? జీవితంలో అందరూ గొప్పవారు కావాలనుకుంటారు, కానీ కొందరే ఎందుకు గొప్పవారవుతున్నారు? కారణమేమిటి? జీవితంలో అన్ని ఖచ్చితమైన ప్రణాళికలు వేసుకుని చేస్తారు, కానీ మొత్తం జీవితం గురించి ప్రణాళిక వేసుకున్నారా? ప్రతి ఒక్కరి జీవితంలో సుఖదుఖాలు, గెలుపు ఓటములు, లాభనష్టాలు ఇమిడి ఉంటాయి. ప్రతి ఒక్కరి జీవితం ఎవరికి వారిది ప్రత్యేకమైనదే. ప్రతి పరిస్థితి ప్రత్యేకమైనదే కాబట్టి అన్ని వేళలలో అన్నింటికీ సిద్ధంగా ఉండాలి. జీవితం ఒక ఆట, ఆడి గెలువు. జీవితం ఒక ప్రయాణం, కొనసాగించు. జీవితం ఒక యుద్ధం, పోరాడి గెలువు. జీవితం ఒక బహుమానం, స్వీకరించు. జీవితం ఒక రహస్యం, పరిశోధించు. జీవితం ఒక నాటకం, నీ పాత్రను ప్రదర్శించు. జీవితం ఒక ఛాలెంజ్, ధైర్యంగా ఎదుర్కో. జీవితంలో ఎన్నిసార్లు ఓడిపోయినా గెలవడానికి మరో అవకాశం ఉంటుంది, ఉండి తీరుతుంది. వెనకడుగు వేయకు గాక వేయకు. ముందడుగు వేసి ఆగకు, సాగిపోతూ ఉండు. విజయం నీ వశం. జై హింద్.